హాయ్ అండి. హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? అండ్ ఈరోజు నేను చెప్పబోయేది ఒక స్మాల్ రెమెడీ అండి. అందరికీ సీజన్స్లో దగ్గు కామన్ అయిపోయిందండి. చిన్నవాళ్ళకి ఏంటి, పెద్దవాళ్ళకి ఏంటి. ఇంకా దానికోసం అని చెప్పి ఇంట్లో ఉండే ఇంగ్రీడియంట్ తోటే మనం ఈజీగా దగ్గుని తగ్గించేసుకోవచ్చండి. అందుకనేసి ఈ రెమెడీతో నేను మీ ముందుకు వచ్చేసాను. ఓకే ఫ్రెండ్స్, ప్రాసెస్లోకి వెళ్ళిపోతాం. లెట్స్ గో. ముందుగా జాజికాయని తీసుకోండి. ఇది బిర్యానీలో యూజ్ చేస్తారు. ఇది అందరికీ తెలిసే ఉంటుంది జాజికాయ. నెక్స్ట్ ఈ జాజికాయ కొంచెం హాట్ వాటర్ ఒక సాన తీసుకోండి అరగదీయడానికి కాయని. సో నా దగ్గర ఇదైతేనే అవైలబుల్గా ఉందండి. మీ దగ్గర ఏది అవైలబుల్గా ఉంటే అది తీసుకోండి. సో కొంచెం హాట్ వాటర్ వేసుకోండి. వేసుకుంటూ ఆ జాజికాయని సాన మీద పెట్టి అరగదీయండి. నేను చూపిస్తున్న విధంగా మీరు అరగదీస్తూ ఉండండి. ఇది ఒక గంధంలో వస్తుంది. దీన్ని ఒక స్పూన్లో పెట్టుకోండి. ఇలా మొత్తాన్ని అరగదీసి ఒక స్పూన్లో పెట్టేసుకొని దీన్ని ఒక 3 ఇయర్స్ బిలో పిల్లలకి, 3 ఇయర్స్ నుంచి 4 ఇయర్స్ కూడానండి, వాళ్ళందరికీ మామూలుగా పట్టించేయండి. 3 పూట్లు పట్టించండి, పొద్దుట, మధ్యాహ్నం, సాయంత్రం. చాలా బాగా ఎఫెక్ట్ చూపిస్తుంది. అండ్ ఇంకొకటి ఏంటంటే, చిన్నపిల్లలకి ఒకసారి పట్టి చూడండి. వాళ్ళకి ఏదన్నా సరే రెమెడీస్ ఒకసారి పెట్టి చూడండి. ఒకవేళ అది పడుతుందంటేనే నెక్స్ట్ టైం పెట్టండి. సో దీన్ని కూడా మీరు అలానే యూజ్ చేయండి. లేదు పడలేదు అంటే అది అక్కడితోటే స్టాప్ చేసేయండి. ఒకవేళ పడితే మాత్రం కంటిన్యూ చేయండి. ఓకే ఫ్రెండ్స్, ఇప్పుడు పెద్దవాళ్ళకి చూద్దాం. ఓకే ఫ్రెండ్స్, నెక్స్ట్ ఇది ఒక 5 ఇయర్స్ నుంచి అండి. ఇది ముక్కలుగా చేసి తీసుకోండి ఈ జాజికాయని. సో ఒక 5 ఇయర్స్కి అయితే ఇందులో సగం ముక్క అయితే సరిపోతుంది. పెద్దవాళ్ళు అయితే ఇంత ముక్క తీసేసుకుని నోట్లో వేసేసుకుని కొంచెం కొంచెం నమ్ములతో ఆ రసాన్ని మింగేయండి. చాలా అంటే చాలా స్పీడ్గా ఎఫెక్ట్ చూపిస్తుంది మీకు. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి. ఓకే ఫ్రెండ్స్, మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. పక్కన వస్తున్న బెల్ ఐకాన్ క్లిక్ చేయండి. సో దట్ నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.